가요기 멋쟁이 그들이 뭉쳤다 난 힙합 군단 YG 패밀리의 무대입니다 왓쟁이 나 다시 가 이를 이를 비켜줘 빼빼고 막 내 모습 내가 봐도 진짜 번쩍 번쩍 고쟁이 나듯 물렀어다 울어다가 다친다 추억을 짓고 하는 너 올라가자 눈빛 꼼추 꼼추 난 번쩍이 진짜 어디어도 할 것 다 아는 모습 뭐 더 싫어 시끈하지 않은 편 속이 아 아 어쩐지 팝송기로 울려 퍼지는 내 목소리가 이제 네 마음의 어쩐지 엉덩이를 흔들어 봐봐 천천히 친사람 불러봐봐 추억쟁이 번쩍이 하루 3끼 라면 먹고 아이오이 집에서 TV나 보고 수요일 조조 숙여지 빨래 목욕이 늦게 끝이 목욕할래 음영일 밤 뭐 너리 하나 또 쉬어 토요일 밤 우리 집에 데려 모으시어 이놈일 밤 운별하고 수피 우간도 신사 이 주일이 반복되고 쌍선 매장에서 양복한 번 단독 5만원 각 5 4만원 용품 오지 않게 풍기는 타원 누가 더 파워 평상도와 전라도 상관없어 어디라도 천성 또 만들어오던 내가 바로 한 번씩 살아오면 멋진 신상 나가신다 이빈이빈이 믿어줘 이빈여요 대대국 황의 모습 오오 내가 봐도 진짜 번쩍번쩍 공쟁은 다들 풀렸어 다 흐러나가 다친다 보다 저요 추억을 지요 아늘로 올라가자 눈빛 껌축 껌축 에이 boys 나를 원해 저리 비켜 에이 girls 나를 원해 머리를 빗어 위로 큰 비스로 운긴 않게 장미가 송이로 분위기 잡게 나 여자에게만 수만 채는 탈 납작 꼭 목숨 정도 사오는 탈 Good girls Like bad guys 난 소녀분들의 영원 난 tough type 난 혼자 사는 우리 집은 백편 다시 금방 한 칸 자리여 병시계가 삼맥만 원 나이는 C 157만 원 그 많은 차는 전부 다 렛츠카 라이징완쪽 하나 같이 다 가짜를 입어도 내가 입으면 진짜 진짜를 입어도 네가 입으면 가짜로 갈대 안문으로 봄나게 나올 때 의문 없으며 곤란해 아버지가 울려 조심 옥하게 공격한 데 없지마 요리집에 똥가네 떼 빼고 광내고 번쩍번쩍 내게 좀 말해줘 진짜 멀쩍 없어도 믿는 척 있으면 잘 날쩍 물 없으면 집에 가서 붙여먹지 빛내서 번쩍인 신상 나아가신다 기름기를 비켜 저리 비켜요 떼 빼고 광내 모습 내가 봐도 진짜 번쩍번쩍 번쩍 내게 잔뜩 돌려서 닿을 거다가 닥친다 끊고 낮춰요 주먹을 쥐고 방은 올라가자 높이 공주 공주 예 오 오 drop that 끊고 다같이 호루라이를 불러봐 오 바비 오 바비 저 지고 다같이 호루라이를 불러봐 호 공주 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 퐁! 퐁!